자, 드디어 환승연의 20화 마지막 화예요. 자, 광태종은 마지막 차를 타고 가고 있어요. 와, 이거 아침부터 선택하게 하는 건가? 자, 우리 예상합시다. 나? 네. 광태? 광태 지금 석영한테 가는 거죠. 근데 석영이 안 나올 것 같아. 석영은 주원을 할 것 같아요. 응원한다. 약간 미국 영화에서 부모님이 자식 그 프롬파티 보내는 약간 그런 느낌 아니에요? 아니 근데 너무한 거 아니야? 응원한다고. 근데 광태도 석영이랑 좀 잘 돼 가니까 네. 괜찮은 것 같잖아요. 맞아 멘탈이? 맞아요. 훨씬 괜찮았어. 광태 문자 왔어요. 최종 선택을 진행합니다. 차에서 내리면 새로운 사람은 내리지 않고 그대로 출발하면 이종훈님을 선택해야 됩니다. 저로 다 같이 비행기 타고 돌아가지 않아요? 아, 너 모르지. 자, 그렇게 광태는 차에서 내렸습니다. 식탁에서 펑펑 울던 게 얼마 전에. 종훈이 문자 왔어. 아래 주소로 가서 최종 선택을 진행하세요. 뭐야, 후진해야 돼. 그렇게 지나가는 게 아니라 후진을 해야 되네. 아니, 앞에 카메라들 있거든. 세트 무너져요. 종훈이 울어요. 이제 뭘 생각하니까 좀 슬프기도 하고 그러니까 아들이라고 생각하는 건가? 사랑한다고 전해주고 싶어. 오, 사랑한다고 전해주고 싶대. 왜? 다음 남자친구한테? 야야야, 라이브 스트리밍으로 채팅이 있어. 와, 너무 재밌겠다. 채팅을 못 보냐? 아, 여기 TV에서도 안 나오네. 일단 주현이 출발하는데 뭐야, 빠르네. 저도 참여하면 안 돼요? 당신의 고백하는 누군가 기다린다. 아래 장소로 이동해 고백에 답해주세요. 다정하게 웃는 거 봐요. 잘생긴 주원이 왔어요. 근데 창문을 안 여네. 이주원님의 핸드폰 번호입니다. 지금 바로 전화를 걸어 당신의 마음을 고백하세요. 아, 저렇게 했었다, 맞다. 지금 보니까 음. 주원이가 말투나 그런 단어 선정이나 말을 되게 이쁘게 하잖아요. 스윗하게. 네. 그래서 항상 출연자들이 중간중간 주원이 얘기할 때 칭찬했던 것 같아요. 주원이만 하나 없다. 주원이만 하나 없다. 그리고 인기도 지금 잘 많아. 봐봐. 석영, 종은, 유정. 유정. 혹시라도 나가서 나중에 생각이 바뀌면 오. 연락 줘. 오. 혹시라도 나중에 마음이 바뀌면 연락하라고 했거든요. 그래서 기다려보려고 올 수도 있죠. 오. 그거 알죠? 훈련병 끝나고 부대 가기 전에 야, 우리 꼭까지 연락하자. 절대 안 하죠. 예. 오, 상정 출발. 당신의 X가 아래 주소에서 기다리고 있습니다. 야, 그러니까 결투장으로 가는 거죠. 근데 노래도 경기제. 그러니까 누구 입장곡이야? UFC 선수 입장곡 같아. 둘은 서로 선택하겠지? 아, 근데 이게 약간 그 다 다르네. 주원이 출발하기 전에 상정이가 먼저 갔네. 근데 민영이는 오고 난 직후부터 계속 상정이만 선택했어. 근데 장담하는데 지금 뭔가 분위기가 오묘하잖아? 상정이 무조건 선택한다는 밑밥. 아니, 여기는 둘이 이어질 수밖에 없어요. 근데 상정이가 재결합 안 하고 싶을 수도 있잖아. 아, 결혼 전제인데? 상정은 인터뷰 때부터 민영이라고 말했어. 결정을 못했었어요. 계속 이러다가 싸울 것 같았어요. 막 이래. 자, 공상정 핸드폰 번호입니다. 이제 전화 걸어 고백 고. 전화로 싸우는 거 아니야? 설마. 그냥 지금 있는 모습 그대로 있잖아. 그 모습만 잘 내가 옆에서 간직해줄 수 있으면 너무 행복할 것 상정이 원했던 말 아니에요? 있는 그대로 너를 봐줄게. 김성주가 갑자기 나와서 60초 후에 공개됩니다. 이런 거 아니야? 아, 내리네. 축하드립니다, 상정 민영. 와, 너무 예쁘다. 너무 멘트 아니야? 오. 야, 이거 끝나고 뭐 라방 같은 거 안 하냐? 펑컨장이지? 그런 거 안 해. 나는 솔로입니까? 거의 나는 솔로였어요. 어? 옷 할게. 왜 이렇게 스윗해? 지금 민영이 지적하려다가 알지? 아니에요. 차 온다. 앞 좀 보고 다니라니까. 이렇게 하려다가 멈춘 거야. 뭐야, 진짜 사귀는 거야? 야, 빨리 공상정 인스타 들어가 봐. 댓글 아무도 못 달게 해놨어. 아, 그래? 댓글 아무도 못 달아. 너 때문에. 와, 유연석 어깨 봐. 너무 넓어서 멀리 안 친 것 같아. 지린다. 혜원이야? 다 해지. 아. 왜 이렇게 좀 취해? 야, 못 잤나 봐, 어제. 통진다 해, 진짜. 저 둘은 황혼애라도 만날 것 같아. 네, 맞는 거 같아. 아, 둘이 결혼하지. 저의 선택은 이제 동진 오빠의 완전한 이별. 와. 야, 다혜 진짜 못 잤나 봐. 다크서클이 장난 아니야. 다해? 어. 못 잤을 것 같아.
아니 근데 마지막 마음을 돌릴 수가 있다고? 네. 근데 뭔데 이게? 몰라요. 치즈라고 써있죠. 그거야? 이게 될 것 같아. 이거 맞아요? 제 거? 저 카토로 치즈인데. 왜 그래? 그래 네 거다. 왜? 뭐가 달라? 야 동진이 울어 가는 길에. 아유. 내가 보기에는 다혜가 동진이 편하라고 일부러 딴 사람 선택한 것 같아. 그럴 수도 있을 거야. 민수가 마팔 해주냐? 해줄게. 이제 해줄 와 해줄게. 진짜 그 연예인 배를 해줬었네. 하고. 자 버스 정류장에서 다혜가 선택한 창진이 기다리고 있습니다. 창진이랑도 사실 뭐가 있어서 그러는 게 아니잖아. 그지? 근데 나는 것 같아요. 이해가 안 되는 게 저 이후에 인터뷰한 거잖아. 그럼 결과를 다 아는데 잘 된 애들은 저런 몰입을 할 수 있을까? 과거 일을? 해야지. 해야지. 프로니까? 응. 저분들은 방송인이에요. 진짜 다혜 동진이 이번 환연 주인공인 것 같아. 우리 연애의 끝이 뭐라고 생각했어? 우리 연애의 야 끝은 동진이 갑자기 반지 꺼내는 거 아니야? 동진이 그냥 결혼하자고 하면 안 되나? 아니 할 것 같아. 그 이번에 나는 솔로도 반지 준비했잖아요. 몰라 못 못 봤어요? 나는 솔로이지 안 봐요? 아 나 이 장면 정말 슬펐어. 진짜 저 역대급이야. 그래 제일 자료가 많고. 동진아 빨리 말해. 뭔가 빨리 반지 꺼내. 거기 열어봐. 그 다시방 열어봐. 내가 정말 조금이라도 붙잡으면 넘어올 것 같은 표정이었어요. 지금 이 순간 너무 내리기 싫고 그래 괜찮아. 잡아. 오빠 또 불렀어. 절대 바뀌지 않겠지. 대답 못한다. 저 일생일대의 판단이야. 너는 내내 이렇게 오는데 와 전곡을 찔렸어. 네 감정을 속이지 마. 저거 저거 다 똑같구만. 진짜 간다. 진짜 간다. 가지 마. 야 창진이 심심하다. 창진이 선크림 두둑하게 발랐어야 될 텐데. 자, 뭐? 어딜 가자는 거야? 창진이가 아니면 내가. 아 가라는 거 내리라는 거네. 미안해. 야 동진이도 대단하다. 독해? 진짜 독하다. 역시 사업가야. 와 13년이면 6년 동안 안 괜찮을걸? 다시 만나서 또 똑같은 두 달이면 돼. 싸우고 또 상처 주고 저 둘은 인터널 선샤인처럼 가서 기억을 지워야 돼 그냥. 오 안돼. 자 이렇게 다해가 내립니다. 저라는 짐이 덜어졌으니까 넌 짐이 아니야 다해야. 조금 더 가볍게 날았으면 좋겠어요. 어떻게 말을 저렇게 표현하지? 동진 앞으로 가네? 앞으로 바다로 빠지려는 거예요. 오야 동진이 표정 와 오열할 것 같아 내려서. 진짜 이별을 맞이해야 한다고 생각을 했어. 끄끄거려. 막 눈물 참을 때 나는 끄끄 소리가 나네. 꾸역꾸역 가네요. 왜냐면 혜원이 보러 가야죠. 지어달래? 너무 민망하니까. 굿 게임 굿 게임. 자, 이렇게 See you soon. 잘 둬. 화이팅! 나의 그런 말 하지 마. 제가 볼 창진은 되게 성공적인 매기 축에 속한다 생각해요. 청진? 너무 괜찮지. 판도 뒤엎고. 자 서경 시간입니다. 당신 X가 이곳으로 오고 있습니다. 와 주원이가 오고 있대. 어떻게 할까? 진짜 가늠이 안 돼. 서경이 어떻게 할지 난 서경이가 보는 앞에서 유정이 고르는 거. 고르는 걸 보고 싶어. 문자 왔어요? 누군가 당신의 X에게 고백하려 합니다. 아래 주소로 데려다 주세요. 광태 씨. 아니 되게 모든 게 되게 광대는 저기서 얼마나 기다린 거야. 광대 저기 얼마나 기다린 거예요. 자 도착했어요. 서경 주원. 비상등 꺼 비상등 꺼. 누나 마음도 나랑 같다면 내려줘서 내 옆에 앉아줬으면 좋겠어. 와. 나와 같다면. 나는 여기서 내릴 수가 없네. 와. 만나서 얘기할 수 있을 줄 알았는데 이렇게밖에 못하는 게 너무 와 미쳤다. 아쉽- 지금은 나 못 내릴 것 같아. 야 근데 주범이랑 같이 방송 어떻게 보냐? 존중한다고. 만약에 커플이 됐어 다시 재회를 했어. 진짜 말 그대로. 그건 저 둘의 숙제고. 와 미쳤다. 엑스데이트 때 둘이 그냥 땅 파는 거 아니에요? 뭐 크게 없었는데. 이제 데이트를 하면서 이런 거 야 이제 주원이 어떡하냐. 주원이는 누구 했을까? 야 여기서 이제 주원이가 유정이 선택하면 당신이 원하는 그림이 그려지는 거 아니에요?
근데 내가 진짜 원하는 건 뭔지 알아? 뭐야? 주원 유정, 유정 창진, 창진도 유정. 그러면은 나 오늘 야 로또 산다. 야, 주원이 지금 그래도 복잡한 거 같아 머릿속이. 복잡한 이유는 자기는 유정을 선택했기 때문에. 야 근데 나는 솔로도 선택 바꾸잖아. 하는 거. 제작진한테 말한 거대로 안 하고. 그러니까 나왔던 행동들이었다. 맞아. 이제까지 했던 행동들. 추억을 잊을 수가 없구나. 와 그래요? 이거 좋은 시. 이때까지 했던 행동들이 이렇게 말을 했어. 야 주원이 표정 봐. 저 표정이 나온다는 건 어 유정을 일단 전달한 거예요 제작진한테. 주원은 당연히 내릴 줄 알았나 보다. 그지. 석영이 내릴 것 같았어? 내릴 줄 알았어. 진심이야. 너도 엄청난 좀 미련인 것 같고 감옥에 갇힌 기분이에요. 그리고 좀 다시 회복하고 싶은 거 앞뒤로 움직일 수가 없네. 아 이게 저희가 촬영할 때 원래 앞으로 조금 가기도 하고 뒤로 다시 보기도 하고 막 이러거든요. 네. 오늘은 뭘 할 수가 없어. 뒤로 갈 수도 없고 그냥 리액션 한 번이 끝이야. 진짜 라이브야. 우리도 라이브야. 진짜 라이브야. 진짜 라이브. 내가 주고 싶을 것 같아서 서울에서부터 이제 계속 접어듣고 내가 주고 싶을 것 같아서는 무슨 문장이에요? 미래의 자기를. 쟁취할 수 있는 순간은 지금뿐이에요. 어. 늦었다. 늦었다고? 주원이 움찔했어 지금. 석영이 지금 석영이 운다. 어떡해. 야 이거 말실수야. 주원아. 야 오늘 주원이 바쁘다. 제주도 한 바퀴 다 돌 듯. 주원이? 어. 주원이 오늘 C 뭐예요? 옐로캡이에요? 옐로캡이잖아요. 자 주원이 문자 왔어요. 최종 선택을 진행합니다. 이세영님을 선택하면 함께 출발하고 선택하지만 이석영님 차에서 내려주세요. 잔인한데? 자기가 내리는 것도 알지. 내려. 이거 이렇게 해야 되네요. 내려. 내려. 왜 이렇게 좋아해? 내려가 재밌어? 야 그럼 저 문자를 보여줄 수가 없으니까 네. 주원은 그냥 미션에 따라야 해요. 야, 내려. 그렇게 하면 안 돼요. 사실 내려. 이렇게 해야 돼요. 웃겨? 웃기네. 와 주원이 완전 폭풍 오열이다. 저 정도면 제작진한테 연락해서 선택 바꿔야 되는 거 아니에요? 너한테 먼저 그렇게 그러니까 진짜 질투에 눈이 돌아버렸던 거야 석영이는. 이제 이성이 돌아온 거죠. 근데 어. 결국 주원이는 석영이 조금만 더 저 말을 빨리 해줬으면은 무조건 석영이 제외했겠네. 진짜 확실한 거는 확실한 거는 앞이거든. 내려. 잘 이해가 돼. 이렇게 근데 내리라고 어떻게 말하냐? 그러니까. 문자 왔다. 빨리 말해주세요. 눈물을 최종 선택을 진행해주세요. 리마인더 왔네. 제작들 밖에서 왜 안 나오냐. 빨리 가야 돼 지금. 야 근데 전날에 유정 찬진 얘기할 때까지 선택 안 했다 그랬잖아. 다음날 최종 그건데 아침에 이걸 받아갔나 보다. 가는 거야? 나 여기 버려두고? 아 엄청 성장했어. 모르겠네. 미리 결정한 건지 아닌지가. 아니 미리 결정하죠 당연히. 그쵸? 동선을 짜야 네. 되니까. 와 석영이 너무 운다. 사요나라 석영짜. 야 근데 저 상태면 주원이가 유정을 선택하고 유정이 주원을 선택해도 표정이 안 좋을 것 같아 주원이는. 그러니까 제가 말한 대로 되면 좋겠다니까. 그게 행복한 거죠. 그쵸. 그러면 주원이도 유정이가 잘 안 선택했으니까 마음 놓고 방송 끝나고 이제 석영이랑 다시. 내가 그 얘기 일부러 안 했거든. 왜요? 근데 그럴 것 같죠. 그럼 모두의 해피엔딩이에요. 그럼 주원이는 석영이한테 맨날 그 얘기만 들어요. 너 갔다가 유정이한테 차있고 나한테 온 거잖아. 야씨 관심 존나 없네. 통기타 가수 같아요. 저요? 네. 욕이죠. 욕은 아니죠. 통기타 가수가 욕이에요? 발언 조심해주세요. 네, 안에서 너무 많은 현실을 매기 매운탕 집 앞에 있는 카페에서 라이브 하는 통기타 가수 같아요. 매기집 욕하는 거요? 아니요. 내려.
확실히 했는지 이거 뭐 그게 패전 좀 말자 없냐? 궁금했었지. 선택 나중에 얘가 다시 바꾸는 거? 그래서 그러니까 선택받지 못한 사람들끼리 어. 스피노프로 한 편 더 만들어야지. 시즌 1, 2, 3 다 모으는 거야. 재밌겠다 야. 피어는 밤에 나가네? 근데 이렇게 보니까 희연님이 되게 어려 보인다 진짜 확실히. 나이가? 어. 그게 무슨 차이인지 알아? 계속 피곤한 일정을 하면 젊은 애들은 젊어요. 음. 근데 나이 든 사람들은 이제 확 그렇지. 맞는 것 같아. 자, 조이현은 최종 선택을 이혜원을 했습니다. 형이 너무 꾸몄는데? 동진인데? 동진이다. 아니야. 동진이야. 느낌 빠갔어. 희연 만날 때 헤메코가 아니에요. 아 그래요? 그쵸. 동진만 할 때 느낌이긴 해. 그리고 지금 약간 기분 좋아 보이잖아. 동진이랑 이어졌어. 제가 2분 전부터 하던 말이잖아요. 다른 방식으로 접근을 하겠다 이거예요. 너는 좀 쌍스럽고. 뭐가 쌍스러웠어? 왜? 헤메코봐. 내가 언제 야 헤메코라 막 이랬냐? 다들 마지막 날이니까 이성이 다 돌아온다. 마지막 날이니까. 오늘은 안 했고. 자, 서동진은 결국 이혜원을 선택했습니다. 혜원이는 진짜 모르겠어. 혜원이? 네. 동진이지. 아 그래? 저 인터뷰 영상 할 때는 응. 항상 셔츠를 골라야겠다. 진짜. 왜? 니트 같은 거면 계속 그 니트 막 머리 계속 뒤집어 써야 되잖아. 아 글쎄 내가 누나 앞에서 매력적인 했으면 안 됐는데 그게 오, 다들 자기가 뭔 실수를 하는지 다 안다. 자, 이혜원님의 핸드폰 번호입니다. 지금 걸어서 고백하세요. 아, 동진이 진로 필요한데 지금. 진로 두명. 아니 근데 동진 씨는 다혜 옆에 있을 때 제일 잘생겨 보여. 혜원이 문자 왔어요. 최종 선택을 진행합니다. 차에서 내리면 서동진. 내리지 않고 그대로 출발하면 조이현. 처음으로 너가 아닌 다른 사람 때문에 울었네. 미안해서? 미안해서. 미안해서? 그거밖에 어? 없어, 감정이. 고마워서. 고마워서 울 수가 있나? 의미가 뭐지? 고마워서 미안해서. 고마워서 미안해서. 고마워서 미안해서. 뭔가 미안함에서 나오는 눈물의 표정은 아니었던 것 같아요. 아니래. 유라님이 아니래. 그래 고마워서. 이용진님도 좀 지루한가 보다. 그래요? 왜요? 표정에서 나왔어. 너무 끄는데. 되돌릴 수가 없을 것 같아. 와. 참 사랑은 타이밍이라는 말이. 너는 뭐 타이밍상 동진이랑 그렇게 서로 애정 표현하고 그날 밤부터 희연이가 다시 대시하기 시작했거든요. 그쵸. 자, 결국 혜원이가 결국 동진이를 선택했습니다. 아, 그만 쳐요. 야, 동진이 슬퍼 보인다? 슬프지. 다의 그 여파가 너무 커. 총명한 눈빛으로 저를 이렇게 딱 바라봐 주더라고요. 너무 슬퍼 보이는데 동진이 눈빛은. 모습이 너무 동진이 머릿속에 이제 다의 뿐이야. 아니 눈빛이 왜 이렇게 슬퍼 보이지? 눈빛에 너무 확신이 있어 보여서 참았던 눈물이 왈칵 쏟아져 나와. 아니 우리는 이 스크린을 통해서 보니까요. 데려다 주고 나가야 희연이 아직 안 가고 있는 게 개웃긴데? 진짜 택시 기사였어. 처음부터 너무 무리하지 말고 천천히 가자. 그렇게 말해줘서 고마워. 괜찮아. 다르게 해석한 것 같은데요, 둘이? 진짜 현실 커플인지 아닌지 제일 궁금하다. 아닐 것 같아. 동진은 약간 이 선택으로 우리가 사귈지 말지 결정하지 말자. 맞아. 밖에 나가 생각해보자. 왜냐 혜원이 그랬잖아. 이제 오빠 웃게 해주고 싶다고. 제주도 좋아, 오빠도 좋아. 나 내가 선택한 오빠가 너무 좋은 사람이라서 와, 폭풍 애정 표현이다. 생겼어. 어떡하냐? 내 선택은 확실히 생겼어. 고맙네. 고맙네는 뭐야? 무슨 노래야? 쉬다 갈게요. 아 난 진짜 동진의 마음을 모르겠어. 아니 얼핏 나도 모르겠어. 그러니까 제 동진의 텐션이 부담스러워하나? 아니면 진짜 좋은 아니, 건가? 텐션이 네. 그 막 술 먹고 둘이 애정 표현하고 다음날 약간 후회하는 듯한 그 뉘앙스 있었잖아요. 네. 그때랑 똑같아요. 근데 왜 갑자기 여기서 박경 시작을 먼저 부르냐고. 그건 그냥 부른 건가? 아니면 약간 의미 전달. 몰라. 동진을 이해하기엔 우리가 너무 아직 부족하다. 유정이야. 환생연애 3 마지막 화가 시작됐습니다, 여러분. 드디어 유정의 선택. 엄청 울었다, 유정. 부었어. 지금 화장실 갔다 와야 될 것 같아. 저도요. 아니면은 저도요. 아니 왜 같이 오세요? 빨리 갔다 와.
아 근데 20화 중에 표정이 제일 안 좋아 유정님. 그냥 창진이 선택했으면 웃지 않을까? 좀 살짝이라도? 모르겠어. 유정이 안 돼. 웃지마. 안 돼. 왜냐면 진짜 마음 아픈 대사거든. 창진이 안 선택했네. 그래서 살짝 좀 흔들렸었어요. 정말 놔주는 게 맞는 건가? 말이 좀 애매한데? 아 제작진이 날 갖고 놀고 있어. 오, 좋아. 유정 울지마. 창진아 과감하게 낚아줘야 되는 거 아니에요? 아 근데 저 차가 아까 휘현이랑 저기 혜원이 탔던 차잖아요. 네. 느낌이 안 좋아. 에이, 느낌이 안 좋아. 이런 아 근데 유정이 표정이 너무 안 좋잖아. 난 이미 오빠 때문에 힘들어갔잖아. 한 번 더 말해. 할 수 있다고. I can do it. 내가 보기엔 얘네가 제일 시간이 늦거든? 어. 너가 좀 안 울었어. 유정은 선택을 안 했을 수 있어 제작진한테. 울려. 아. 오빠만 없으면 안 울어. 오빠만 없으면 안 온대. 그래도 힘들었던 기억 안 나게 해주고 싶어. 와, 완전 창감합니다. 주원이 옷에 예스라고 써져 있어. 어쩌라고. 어쩌라고라뇨. 그 아무런 발전이 없을 자신이 없었으면 너한테 얘기도 안 했을 것 같아. 창진이 이렇게 말 빠른 적 있었나요? 그러게. 갑자기 래퍼가 돼가네. 근데 독보적으로 호유 커플이 훨씬 높더라. 그니까. 좀 그것도 신기했어. 아, 드디어 세 사람이 마주했습니다. 아 근데 마지막에 전화하잖아. 그 전화 때문에 내릴 것 같아. 왜냐면 그 전화가 얼마나 다정하겠어. 유정아. 아싸. X를 포함한 선택이라면 저보다 서경 언니라고 생각했어요 저는. 근데 유정은 진짜 그런 주 객관적으로 오빠가 다 판단을 해요. ESTJ예요. 서경 언니를 선택 안 하고 제 저를 전 선택했다는 MBTI 예요. 거에 너무 저 이유정이라고 합니다. 그러니까 처음 왔을 때 진짜 누가 봐도 인플루언서 그건 줄 알았는데 누구보다 약간 진지하게 됐어 이 프로를. 좀 놀다 갈까? 야, 확실히 설렌다. 옛날 거 보니까. 그래. 이 둘. 인정한다. 어. 그건 인정할게요. 원래 단 거 없어요? 저 당 떨어지는데. 아 콜라를 계속 처먹고 있잖아요. 왜 그래요? 아, 힘드네. 저희 집에 콜라가 많은데 당신만 왔다 가면 콜라가 없어져. 진짜 5캔 먹고 가잖아. 그래도 사라지잖아. 아. 그거 많이 하고. 왜요? 아, 너무 진짜. 슬퍼요. 안 슬퍼요 아직. 아, 전화. 다행이다. 자, 주원이가 이제 유정이한테 전화가 옵니다. 안녕. 일어났어? 어. 창진이 불편하다. 장진이 빡친다. 그 상황을 피하지 말고 둘의 대화를 그냥 들어보자. 변했네. 원래 동굴에 들어가는 사람인데. 눈빛이 날카로워졌는데? 오. 나도 오빠랑 똑같아. 장진아 문 걸어 잠궈. 문 잠궈 장진아. 이런 감정을 느낄 줄은 몰랐어. 저걸 창진 옆에서 말하지 마라. 힘들다. 장진이 안 보이는 거 아니냐? 와, 내릴까 안 내릴까? 나 미치겠다 지금. 아 저 주원이 멘트가 다 너무 좋잖아. 조용히 해봐. 네. 아이씨. 아, 머리 아파. 나 머리 진짜 아파. 아, 피아통해. 아, 아. 근데 나는 못 그럴 것 같아. 장진아! 장진아! 이상하다고. 그러니까 뭐좀 내가 나한테 멘탈 무너진 거. 멘탈 나간데 무너졌다. 아, 얘 약간 못했던 것 같아, 주원이. 근데 야, 네가 원하는 시나리오대로 가고 있어. 아 역시 아, 잘 골라요? 느낌이 딱 있었어요. 근데 그게 맞아. 유정이 창진을 선택 안 하면 창진이 무너져. 그래. 근데 주원이는 그렇진 않단 말이야. 그죠. 그걸 생각한 것 같아요. 오빠 때문에 안 돼. 주원이 전화 끊고 석영한테 달려가야 돼요. 다시 그 노랑 옐로우 캡 옐로우 캡타로. 와, 나 월급 때보다 더 신났었어. 아직 네 사랑을 챙겨줘야 될 것 같아. 와! 장진아 무서워. 장진아! 장진이도 인사해야지. 안녕 주원아. 장진이 바보 됐는데? 뭐 싫은 옷이야? 끝난 거야? 진짜 좀 어안이 벙벙했어요. 야 너무
귀엽잖아. 어. 아, 빨리 표현해. 그러니까. 창진 오빠를 놓고 갈 수는 없다는 마음이 더. 야. 나 너무 창진 슬퍼. 오빠랑 아, 뭐가 진짜 슬퍼? 기뻐. 걸 창진 오빠를 선택 안 하면 그게 제가 안 행복할 것 같았어요. 아 그래. 인사를 해야 되나? 출발하면 나는 오빠 선택한 거야. 주원이 한번 보고 간다 정진이. 와. 책찬진 선택했습니다. 야 유정이 진짜 연기자 해라. 그렇게 우리 떨리게 해놓고. 콩깍지가 아직 있는 것 같아요. 와. 나 근 몇 년 안에 제일 행복했던 순간. 아 진짜. 저기요. 진짜요. 야 근데 창진 주원 룸메 아니에요? 네. 야 여기 진짜 반은 초상집이잖아 지금. 오! 미쳤다. 이리 와 말해. 와 주원이가 제일 미련이 많이 남겠다. 아 근데 이렇게 되니까 몰입이 확 깨지는데. 아 진짜 솔직히 말할게요. 이렇게 왜 다시 모이는 거야? 이 장면 안 보여줘도 되잖아. 아니 뒤풀이죠. 핸드폰 이제 받았네. 청춘 일단 뱅기 탑승 있어요. 개인 일정으로 먼저 간대. 그 의사는 복귀 빨리 그거 해야 돼서 그런 거 아니야? 그리고 지금 야 지금 겨울 때 찍어서 보내줬나 보다. 끝나고. 근데 또 지금은 몰라요. 4월이어서요? 4월은 또 어떻게 되는지 모르고요. 봄을 맞이한 상경이 형이래. 연락했나 보다. 우와 저거 완전 개 탔는데? 어떻게 저렇게 갖고 있어? 돌고래 원래 제주도에서 배 타면 가끔 봐요. 아니 저게 말이 돼? 아니 돌고래가 원래 저렇게 와서 뛰어줘요. 쟤는 맞나? 이렇게 1,000원짜리 떨고 주면 먹어. 이러면서 와 하루 종일 있었네 거의. 야 진심인가 봐 동진이. 진로 한잔 안겨. 물고기 잡아가지고. 오! 자 동백별장 그러니까 미안한 유정창진. 술 한잔 하네 둘이서. 아씨 막걸리 땡긴다. 팔짱 끼고 다녀 이제. 잘 어울린다니까. 이 합이 지금 이길 수가 없어요. 아 이제 뽀이로 댓글들 난리 나겠네. 너무 좋다. 박살냈어. 우리가 이겼다. 오. 피곤하냐? 피곤해? 야 이제 그만 보자. 야, 난 볼 거 다 봤어. 아유. 둘이 뽀뽀하는 것까지 봤잖아. 나한테 하고 싶은 말 없어? 야 완전 변했는데? 창진 진짜 웃기다. 홍콩 여행. TV로 집에서 보다가 이렇게 와서 유현성님이 연기도 진짜 잘하나 봐. 그 왜요? 운수 좋은 날에 그 이미지가 아직도 막. 나 진짜 무서워 약간. TV로만 보다가 이것들을 실제로 보니까 약간 이런 느낌이야. 다 해 있어 다 해. 화요동지 있네. 헤어져도 저렇게 될 수 있을까? 이걸 하니까 저렇게 된 거죠. 뭐야 종우님 단발한 거야? 틈틈이 본방사수 됐다. 야 우리 거 다 봤을 거야. 아 근데 저 진짜 이런 거를 막 하고 싶은 이유가 인생이 잊지 못할 추억이잖아요. 저 그래서 다음 시즌에 저 불러주면 출연할 예정입니다. 아니 불러주면 출연 안 할 사람이 어디 있나요? 진짜 친해졌나 보다. 되게 자주 만나네. 근데 이걸 안 들켰다고? 다 같이 일부러 본 거 아닐까? 안 들키기 위해서? 이러고 있는데? 와. 자 이렇게 드디어 환승연의 길고 긴 3개월의 여정이 끝났습니다. 야 이제 끊겼어 3개월이면 딱 수습하고 잘린 거예요. 어떻게 보셨어요? 이게 재밌었어요. 네. 재밌었어. 그 약간 나는 솔로 같은 감성도 있고 그리고 전 무엇보다 기분이 좋은 게 내가 원하는 커플은 다 됐어. 내가 원하는 시나리오대로. 그리고 저는 다해 동진이 안 됐구나. 네. 아니 저는 솔직히 저 연애 프로그램 다 보거든요. 네. 근데 이게 제일 재밌었어요. 환생연애만 한 게 없어요. 이게 진짜 립 서비스가 아니라 네. 이 정도로 킹 받는 아주 도파민 유발. 그 환승연애 4가 나온다면 네. 그때는 뭐 공식적으로 좀 이제 리뷰하는 채널이 됐으면 좋겠네 우리가. 저는 출연하고 싶고요. 욕심이 너무 과해. 잘할 자신 있습니다. 욕심이 과해. 그동안 저희 영상들 봐주셔서 너무너무 감사하고 너무 감사합니다. 구독, 좋아요 눌러주시고 다음에 저희가 어떤 리뷰를 하면 좋을지 댓글로 남겨주시면 댓글로 많이 달아주세요. 저희가 네. 그거 리뷰할게요. 네, 참고를 하겠습니다. 그럼 여러분 모두 고생하셨습니다. 고생하셨습니다.
자, 2024년 라커룸 어워즈 환승연애 편입니다. 네. 일단 첫 번째 상은 플러팅상이고요. 플러팅상은 저 안 받아 알 것 같아요. 자, 다음 상은 악기 들려상입니다. 악기 들렸상. 쟁쟁한 후보들이 있죠. 그거 아세요? 뭐야? 최근에 그 기사가 났더라고요. 그래서 환승연애 리뷰 대표 리뷰자 새 유튜버를 골라서 기사가 떴어요. 오 진짜. 거기에 라커룸이 없습니다.